నమస్కారం. నేను మీ ఇంట్లోని బీరువాని. కష్టపడి సంపాదించిన డబ్బుని నగల్ని నా కడుపులోనే దాచుకుంటారు. కానీ నన్ను వాస్తు ప్రకారం కరెక్ట్ గా పెడితేనే మీ సంపద రెట్టింపవుతుందని మీకు తెలుసా? మొదటి నియమం, నన్నెక్కడ పడితే అక్కడ పెట్టకండి. ఇంటి నైరుతి మూలలో మాత్రమే నన్ను ఉంచాలి. అప్పుడే మీ ఇంట్లో డబ్బు స్థిరంగా నిలబడుతుంది. రెండవ నియమం, నా తలుపులెప్పుడు ఉత్తరం వైపు తెరుచుకునేలా నన్ను పెట్టండి. ఉత్తరం కుబేర స్థానం. అటువైపు తలుపు తెరుచుకుంటే కుబేరుని అనుగ్రహంతో డబ్బుకి లోటు ఉండదు. మూడవ నియమం, నన్ను నేరుగా నేల మీద అస్సలు పెట్టకండి. నా కింద ఖచ్చితంగా ఒక చిన్న చెక్క పీట లేదా కనీసం ఒక ఎర్రటి వస్త్రమైనా వేయాలి. భూమికి ఉండే ఆకర్షణ శక్తి మీ డబ్బును లాగేస్తుంది. నాలుగవ నియమం, ఇంటి పైకప్పుకు ఉండే బీమ్ లేదా దూలం కింద నన్ను సరిగ్గా ఉంచకండి. అలా పెడితే ఆ బరువు వల్ల ఆర్థిక ఒత్తిడి మరియు అప్పుల బాధలు ఉంటాయి. ఐదవ నియమం, నా తలుపులు తీస్తున్నప్పుడు కిర్రుమనే శబ్దం రాకూడదు. ఆ శబ్దం దరిద్రానికి సంకేతం. శబ్దం వస్తే వెంటనే దానికి ఆయిల్ వేసి శబ్దం రాకుండా చూసుకోండి. ఆరవ నియమం, నా తలపై ఎప్పుడు పాత పెట్టెలు లేదా పనికిరాని వస్తువులు అస్సలు పెట్టకండి. నా మీద బరువు పెరిగితే మీ నెత్తిన అప్పుల భారం పెరుగుతుంది. నా పైభాగం ఎప్పుడు ఖాళీగా శుభ్రంగా ఉంచండి.